హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ASHU A2Z TECH. నా పేరు అశోక్. ఈ వీడియోలో టొయోటా కంపెనీ నుంచి 7 సీటింగ్ కెపాసిటీ ఉన్న టొయోటా రూమియన్ కార్ని రివ్యూ చేయబోతున్నాను. అసలు ఈ టొయోటా రూమియన్ కార్ మార్కెట్లోకి ఎలా ఇంట్రడ్యూస్ అయిందని చెప్పేసి మీకు షార్ట్ వేలో ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ ఆఫ్ ఆల్, టొయోటా కంపెనీ అండ్ మారుతి సుజుకి కంపెనీ రెండు కూడా టైఅప్ అయ్యాయి. అలా టైఅప్ అయినప్పుడు మారుతి సుజుకి మోడల్ కార్స్లో కొన్ని మోడల్స్ని టొయోటాతో షేర్ చేసుకుంది మారుతి సుజుకి. అలా షేర్ చేసుకున్న కార్స్ని టొయోటా ఏం చేసిందంటే రీబ్యాచ్ చేసింది. ఇలా టొయోటా కంపెనీ రీబ్యాచ్ చేసిన కార్ మోడల్స్లో ఈ కార్ మోడల్ ఒకటి. ఇక సింపుల్గా చెప్పాలంటే ఈ టొయోటా రూమియన్ కార్ రీబ్యాచ్ చేసిన మారుతి సుజుకి ఎర్టిగా మోడల్. బట్ మారుతి సుజుకి ఎర్టిగాకి దీనికి ఎలాంటి సంబంధం లేదు. ఈ టొయోటా రూమియన్ కార్ని టొయోటా కంపెనీ మళ్ళీ రీబ్యాచ్ చేసి మార్కెట్లోకి రిలీజ్ చేసింది కాబట్టి ఇందులో కొన్ని అప్గ్రేడెడ్ ఫీచర్స్ ఉన్నాయి. ఈ టొయోటా రూమియన్ కార్ మోడల్ టొయోటా కంపెనీ నుంచి ఇంట్రడ్యూస్ అయింది కాబట్టి దీన్ని మనం మినీ ఇన్నోవాలా కూడా కంపేర్ చేయొచ్చు. ఎందుకంటే ఇది 7 సీటర్ ఎంపీవీ కార్. మన ఛానల్కి ఫస్ట్ టైం విజిట్ చేసిన వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నోటిఫికేషన్స్ ఆన్ చేసుకోండి. ఇక వెయిట్ చేయకుండా ఈ టొయోటా రూమియన్ కార్ రివ్యూ స్టార్ట్ చేద్దాం. ఫస్ట్ ఆఫ్ ఆల్, ఈ టొయోటా రూమియన్ కార్ పర్ఫార్మెన్స్ డీటెయిల్స్ వచ్చేసి ఈ కార్లో 1462cc K15C హైబ్రిడ్ 4 సిలిండర్ 4 వాల్వ్ పర్ సిలిండర్ BS6 2.0 పెట్రోల్ ఇంజన్ ఉంటుంది. ఈ ఇంజన్ 6000 RPM దగ్గర 101 bhp పవర్ని ప్రొడ్యూస్ చేస్తుంది. అలాగే 4500 RPM దగ్గర 136 Nm టార్క్ని ప్రొడ్యూస్ చేస్తుంది. 6 స్పీడ్ మాన్యువల్ ట్రాన్స్మిషన్ గేర్ సిస్టమ్ ఉంటుంది. ఈ టొయోటా రూమియన్ కార్ అప్ టు 166 kmph టాప్ స్పీడ్ వెళ్తుందని చెప్పేసి కంపెనీ క్లెయిమ్ చేస్తుంది. ఇక ఫ్యూయల్ ట్యాంక్ కెపాసిటీ, మైలేజ్ డీటెయిల్స్ వచ్చేసి ఈ కార్లో 45 లీటర్స్ ఫ్యూయల్ ట్యాంక్ కెపాసిటీ ఉంటుంది. ఈ కార్ 20 kmpl/లీటర్ మైలేజ్ ఇస్తుందని చెప్పేసి కంపెనీ క్లెయిమ్ చేస్తుంది. ఈ టొయోటా రూమియన్ కార్ అదర్ కీ ఫీచర్స్ వచ్చేసి ఈ కార్లో ఇన్ఫోర్మెంట్ సిస్టమ్ విత్ మీడియా ఎంటర్టైన్మెంట్ అండ్ మొబైల్ కనెక్టివిటీ ఆప్షన్ ఉంది. సెమీ డిజిటల్ ఇన్స్ట్రుమెంట్ క్లస్టర్ ఉంది. దీంతో పాటు పవర్ స్టీరింగ్ ఉంది, పవర్ విండోస్ ఫ్రంట్ ఆప్షన్ ఉంది, యాంటీ లాక్ బ్రేకింగ్ సిస్టమ్ ఉంది, ఎయిర్ కండిషనర్ ఉంది. ఇక సేఫ్టీ కోసం డ్రైవర్ ఎయిర్ బ్యాగ్ ఉంది, ప్యాసింజర్ ఎయిర్ బ్యాగ్ ఉంది, ఆటోమేటిక్ క్లైమేట్ కంట్రోల్ ఉంది, అలాయ్ వీల్స్ ఉన్నాయి, మల్టీ ఫంక్షన్ స్టీరింగ్ వీల్ కూడా ఉంది. నా వీడియో చూసిన తర్వాత ఈ ఇన్ఫర్మేషన్ మీకు యూస్ఫుల్గా అనిపిస్తే వీడియోని లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి, నోటిఫికేషన్స్ ఆన్ చేసుకోండి, బెల్ ఐకాన్ పైన క్లిక్ చేసి నోటిఫికేషన్స్ యాక్టివేట్ చేసుకున్నప్పుడు ఆల్ సెలెక్ట్ చేసుకోండి. కింద డిస్క్రిప్షన్లో నా టెలిగ్రామ్ లింక్, ఇన్స్టాగ్రామ్ లింక్, ఫేస్బుక్ లింక్, ఇంకా వాట్సాప్ ఛానల్ లింక్ కూడా నేను ప్రొవైడ్ చేశాను. ఇన్స్టాగ్రామ్, ఫేస్బుక్లో ఫాలో అవ్వండి. వాట్సాప్ ఛానల్ లింక్ పైన క్లిక్ చేసి టెలిగ్రామ్ ఛానల్ లింక్ పైన క్లిక్ చేసి వాట్సాప్ ఛానల్, టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి. ఈ టొయోటా రూమియన్ కార్లో కంప్లీట్గా 7 సీటింగ్ కెపాసిటీ ఉంది. ఈ 7 సీటింగ్ కెపాసిటీలో లాస్ట్ రో వచ్చేసి మనం ఫోల్డ్ చేసుకోవచ్చు. ఒకవేళ ఎక్కువ బూట్ స్పేస్ కావాలనుకుంటే, ఎక్కువ బూట్ స్పేస్ అవసరం లేదు, సీటింగ్ కెపాసిటీ కావాలనుకుంటే ఈ సీట్ని ఫోల్డ్ చేయకుండా అలాగే ఉంచుకోవచ్చు. ఈ టొయోటా రూమియన్ కార్ మిడిల్ రోలో రిక్లైన్డ్ సీట్స్ ఉన్నాయి. ఇక ఈ కార్ సస్పెన్షన్, బ్రేక్స్, టైర్స్ డీటెయిల్స్ వచ్చేసి ఈ కార్లో ఫ్రంట్లో మెక్ఫర్సన్ స్టడ్ అండ్ కాయిల్ స్ప్రింగ్ సస్పెన్షన్ ఉంటుంది. రేర్లో టోర్షన్ బీమ్ అండ్ కాయిల్ స్ప్రింగ్ సస్పెన్షన్ ఉంటుంది. ఫ్రంట్లో డిస్క్ బ్రేక్ ఆప్షన్ ఉంటుంది. రేర్లో డ్రమ్ బ్రేక్ ఆప్షన్ ఉంటుంది. 15-inch అలాయ్ వీల్ విత్ 185/65 టైర్ సైజ్ ఉంటుంది. పైన ఐకార్స్లో కొన్ని ఇన్ఫర్మేటివ్ వీడియోస్ ఉన్నాయి. ఐకార్స్ ఆప్షన్ పైన క్లిక్ చేసి ఆ వీడియోస్ కూడా చూడండి. ఇక ఫైనల్గా ఈ టొయోటా రూమియన్ కార్ ప్రైస్ డీటెయిల్స్ వచ్చేసి ఈ కార్లో 3 వేరియంట్స్ ఉన్నాయి. S వేరియంట్, G వేరియంట్, V వేరియంట్. ఇప్పుడు నేను రివ్యూ చేసింది V వేరియంట్. డిపెండింగ్ అపాన్ ద వేరియంట్ ఈ కార్ ప్రైస్ 11 lakhs నుంచి స్టార్ట్ చేస్తే అప్ టు 16 lakhs వరకు అయితే ఉంటుంది, డిపెండింగ్ అపాన్ ద స్టేట్ అండ్ సిటీ ఎక్స్ షోరూమ్ ప్రైస్. ఈ టొయోటా రూమియన్ కార్ పైన మీ ఒపీనియన్ నా కామెంట్లో అప్డేట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. బాయ్.